మేడం చాలా మందికి ఒక కిడ్నీ ఫెయిల్ అవుతేనే చాలా ఇబ్బంది పడతా ఉంటారు. బట్ 2 కిడ్నీలు ఫెయిల్ అయ్యి ఆళ్ళు లైఫ్‌ని లీడ్ చేయడానికి చాలా ఇబ్బంది పడుతుంటారు. అలాంటి వాళ్ళకు ఒక మంచి రెమెడీ ఉంది. ఇది చేస్తే డెఫినిట్‌గా షూర్‌గా 2 కిడ్నీలు మళ్ళీ రీవర్క్ చేస్తాయని చెప్పేసి అంటున్నారు కదా! హౌ ఇట్స్ పాసిబుల్ మ్యామ్? యాక్చువల్‌గా అది ఎలా వర్క్ అవుతుందనేది తెలియాలి. జనరల్‌గా ఏమవుతుందంటే, మనం తిన్న ఫాస్ట్ ఫుడ్ గానీ, ఆల్కహాలిక్ గానీ, అండ్ సిగరెట్ స్మోకింగ్ గానీ, అండ్ హై బీపీ గానీ, అండ్ డయాబెటిస్ గానీ, అండ్ స్ట్రెస్ గానీ, అండ్ ఆక్సిడేటివ్ స్ట్రెస్ అంటారు. సో, ఇలాంటి స్ట్రెస్ మీకు ఎదురైనప్పుడు మీ కిడ్నీస్ ప్రాబ్లమ్ అయ్యే ఛాన్సెస్ ఉంటాయన్నమాట. సో, కిడ్నీస్‌లో అంటే ప్రతి ఆర్గాన్ కూడా ఇట్స్ మేడ్ ఆఫ్ విత్ సెల్స్. ఓకే సో, మ్యామ్. ఆ సెల్స్‌ని ఏంటంటే ప్రతిదీ మన చేతిలో ఉంటది. సెల్స్‌ని రీజనరేట్ చేయగల కేపబిలిటీ మన దాంట్లో ఉంటది. సెల్స్‌ని చంపేసేది కూడా మన హ్యాండ్‌లో ఉంటది. సో, అలాంటి సెల్స్‌ని మనం రీజనరేట్ చేసే ప్రక్రియ అనేది ఇదివరకు ఆయుర్వేదిక్ ట్రీట్మెంటే. ఏంటంటే అప్పుడు దాన్ని యూజ్ చేసేవాళ్ళు. సో, జనరేషన్ గ్యాప్ కొద్దీ అది యూజ్ చేయడం మానేశారు. ప్రెజెంట్ అది న్యూ అయింది అంతే. మేడం మీరు యాక్చువల్లీ అలోపతి డాక్టర్. బట్ ఆయుర్వేదం గురించి చెప్తా ఉన్నారు. యాక్చువల్‌గా దాని రియాలిటీ. సో, నేను చేసింది అల్లోపతికా ఆర్ హోమియోపతికా అండ్ ఎనీ ఆల్టర్‌నేటివ్ ట్రీట్మెంట్స్ నేను అన్నీ నేర్చుకున్నా. అసలు అక్కడ ఏం జరుగుతుంది అన్న రియాలిటీ నాకు కావాలన్నమాట. అంటే ఏంటి క్యూరియాసిటీ. యాహ్! మ్యామ్. సో, ప్రతి మనిషికి ఉండే క్యూరియాసిటీ నాకు ఇటువైపు వచ్చిందనమాట. సో, అందులో ఉన్నది అది నిజమా అబద్ధమా అన్నది కాదు. అది ఎంతవరకు వర్కౌట్ అవుతుంది, నా పేషెంట్స్ ఎంతవరకు క్యూర్ అయ్యారన్నదే నేను గోల్ చూసుకుంటాను ఓకే అంతే. మ్యామ్. బట్ అంటే ఈ రెమెడీ ఇప్పుడు మీరు చెప్పబోతున్న మేడం అది రెమెడీనా? థెరపీనా మేడం? యాక్చువల్‌గా అది థెరపీ అనే చెప్పాలి. ఓకే మ్యామ్. ఎందుకంటే రెమెడీస్ వేరు, థెరపీస్ వేరు. రెండిటికి డిఫరెంట్ ఉంది. ఓకే మ్యామ్. థెరపీ ఇది ఒక ప్రాసెస్ అన్నమాట. ఓకే మ్యామ్. సో, ఈ ప్రాసెస్‌లో ఏంటంటే ఎవరైతే డయాలిసిస్ స్టేజ్ 1, స్టేజ్ 2, స్టేజ్ 3, స్టేజ్ 4, స్టేజ్ 5 ఉంటారు. ఓకే మ్యామ్. సో, స్టేజ్ 3 నుంచి స్టేజ్ 5 వరకు అందరూ డయాలిసిస్‌కి ప్రోన్ అవుతారు. స్టేజ్ 2, స్టేజ్ 1 మనం తగ్గించుకోవచ్చు. ఓకే మ్యామ్. ప్రెజెంట్ ఉన్న మెడికేషన్స్ అన్నిటి లిస్ట్‌లో చూస్తే ప్రతి ఒక్కదానికి రివర్స్ అయ్యే ఛాన్సెస్ తగ్గించే ఛాన్సెస్ ఉంటది. ఒక ఓకే. నెఫ్రాకు మాత్రం కంప్లీట్‌గా క్యూర్ అయ్యే ఛాన్స్ ఉంటుంది. వన్స్ స్టేజ్ 2కి ప్రోన్ అయితే డెఫినెట్‌గా స్టేజ్ 3కి ఈజీగా డేస్ అంటే ఇది వరకు ఒక డిసీజ్ నుంచి ఇంకో డిసీజ్‌కి ప్రోన్ అవడానికి 1 or 2 months టైం పీరియడ్ తీసుకుంటుంది. బట్ ఇక అంత టైం పీరియడ్ తీసుకోదు. ప్లస్ ఏంటంటే ఇప్పుడున్న మెడికేషన్స్ ఏవి ఇర్రివర్సిబుల్ అవ్వవు. ఓకే సో మ్యామ్. దట్ మనకి ప్రాబ్లమ్స్ అనేవి ఎక్కువ అవుతా ఉన్నాయి తప్పితే తగ్గే ఛాన్సెస్ కనిపించట్లేదు. ఇప్పుడు ఈ థెరపీని మన ప్రేక్షకుల కోసం ఎలా చేయబోతున్నారు చెప్పండి? సో, ఈ థెరపీని మనం ఏం చేస్తున్నాం అంటే ఫస్ట్ మన పేషెంట్స్ ఎవరైతే డయాలిసిస్ పేషెంట్లో ఉన్నారో సో వాళ్ళు డయాలిసిస్ కంటిన్యూ చేస్తూ ఈ ట్రీట్మెంట్ని చేసుకొని డయాలిసిస్ షెడ్యూల్ తీసుకుంటూ బ్లడ్ యూరియా నైట్రోజన్ ఒకటి, సీరం క్రియాటినిన్ ఒకటి అండ్ ఈజీఎఫ్ఆర్ అంటే యూరిన్ అవుట్పుట్ ఎంత వస్తుంది అనేది ఈజీఎఫ్ఆర్ అనేది క్యాలిక్యులేషన్ చేసుకోవాలి. ఓకే సో, మ్యామ్. ఈ 3 టెస్టులు మీరు పారామీటర్స్ని కన్క్లూడ్ చేసుకుంటూ సో ఈ ప్రొసీజర్ అనేది మీరు చేసుకోవాలి. మేడం ఇప్పుడు మనము ఈ థెరపీని లైవ్‌లో మనం చూపియడానికి అవుతుందా? అవుతుంది సార్. సో, ప్రొసీజర్ చేసుకునేటప్పుడు కొన్ని ఇంపార్టెంట్ స్టెప్స్ అయితే ఉన్నాయి. సో, ఆ స్టెప్స్‌ని మీరు జాగ్రత్తగా పాటిస్తూ చేయాలి. సో, ఎందుకు మనం అంత జాగ్రత్తగా పాటిస్తూ చేయాలి అంటే ఇక్కడ యాక్చువల్‌గా వాటర్ అనేది హై టెంపరేచర్‌లో మనం బాయిల్ చేయాలి. ఓకే మ్యామ్. సో, దీనికి మనకు కావాల్సిన మెయిన్ ఇంగ్రీడియంట్ వచ్చి జింజర్ పేస్ట్. ఓకే సో, మ్యామ్. మీరు పచ్చి అల్లం, ఎండు అల్లం తీసుకోకండి. ఎందుకంటే దాంట్లో అంత కెమికల్ కాన్స్టిట్యూయెంట్స్ అనేవి ఉండవు. ఓకే సో, మ్యామ్. పచ్చి అల్లం తీసుకొని ఇలా పేస్ట్‌లా చేసేసి ఓకే దాన్ని మ్యామ్. ఒక వైట్ కర్చీఫ్ తీసుకొని ఈ ఓకే. వైట్ కర్చీఫ్‌లో వేసి ఏదైతే మనం తీసుకున్నామో ఈ ఓకే. 2 grams అల్లం పేస్ట్ ని దీంట్లో వేసేసి ఓకే సో మ్యామ్. నేను ఇది 2 grams పేస్ట్ తీసుకున్నానండి. ఎగ్జాక్ట్ గా పేషెంట్ బాడీ వెయిట్ ని బట్టి మీరు అల్లం పేస్ట్ అనేది తీసుకోవాలండి. ఓకే. మాక్సిమం అనేది 2 grams 150 to 2 grams తీసుకుంటారు. సో ఓకే. మీరు 50 బిలో ఉంటే 150 సరిపోతుంది అండ్ అబోవ్ 50 ఉంటే ఇదే సరిపోతుంది. సో దాన్ని ఏం చేయాలంటే మనం 2 liters ఆఫ్ వాటర్ తీసుకోవాలండి. ఇక్కడ బాయిల్ ఓకే. వాటర్ యాక్చువల్గా నేను ఇది ఆల్రెడీ ప్రిపేర్ చేసి పెట్టాను ఎందుకంటే ఇక్కడ బాయిల్ చేయడానికి కుదరదు కాబట్టి. ఓకే. సో నేను ఆ బాయిల్ వాటర్ తీసుకొని మినిమం 2 liters తీసుకోవాలి. దాన్ని హాఫ్ లీటర్ 1 liter వచ్చే వరకు దాన్ని బాయిల్ చేయాలి. ఓకే ఓకేనా? సో ఈ 1 liter వచ్చే వరకు బాయిల్ చేసి పెట్టిన తర్వాత ఏదైతే జింజర్ పేస్ట్ ఉంటుందో ఓకే. ఆ జింజర్ పేస్ట్ ఎక్స్ట్రాక్ట్ ని బయటకు తీసేసి ఓకే ఆ మ్యామ్. వాటర్ ని ఒక కర్చీఫ్ ఓకే ఒక మ్యామ్. టర్కీ టవల్స్ టైప్ లో ఉంటాయి కదా యాహ్ నాప్కిన్స్. మ్యామ్. సో యాహ్ మ్యామ్. వాటిని తీసుకొని అందులో ఉన్న బాయిల్డ్ వాటర్ ని బాగా పిండేసి ఓకే. ఎక్కడ మన 2 kidneys ప్లేస్ ఎక్కడ ఉంటుందో దాన్ని చూసుకొని వెనకతల దాన్ని మసాజ్ చేస్తూ ఉంచుకోవాలి. ఓకే మ్యామ్. సో దీని ద్వారా ఏం జరుగుతుంది అంటే ఈ జింజర్ ఎక్స్ట్రాక్ట్ ఏదైతే వాటర్ లోకి దిగుందో సో ఓకే మ్యామ్. అది ఏంటంటే టాపికల్ రూట్ అన్నమాట. మన పూర్వీకులు చాలా అంటే చాలా తెలివైన వాళ్ళు. ఓకే మ్యామ్. సో మా తెలివితేటలు మనం తీసుకొస్తే అడ్వాన్స్డ్ అంటున్నాం కానీ అయ్యే తెలివితేటలు మారుస్తూ చెప్తున్నాం. ఓకే సో మ్యామ్. వాళ్ళు ఏం చేశారంటే
ఇలా ఈ జింజర్లో ఉన్న ఎక్స్ట్రాక్ట్ని డైరెక్ట్గా తీసుకుంటే గట్ యాసిడ్స్ ప్రాబ్లం అవుతాయని చెప్పేసి ఓకే సో అంత హార్ట్ పదార్థం తీసుకోలేరు కాబట్టి టాపికల్ రూట్ అనమాట. అంటే స్కిన్ నుంచి కూడా రంధ్రాలు ఉంటాయి. సో ఆ రంధ్రాల ద్వారా కిడ్నీలోకి వెళ్ళేటట్టుగా, అంటే మనం ఎగ్జాక్ట్గా ఎంత పాయింట్ ఆఫ్ తీసుకుంటాం అంటే ఇప్పుడు మనం 2 grams ఆఫ్ థింగ్ తీసుకుంటే మీకు 1 mlకి ఎంత కాన్సన్ట్రేషన్ వెళ్తుందో ఆ కాన్సన్ట్రేషన్ మీరు త్రూ సెల్స్ నుంచి వెళ్ళేటప్పటికి మీ కిడ్నీకి కావాల్సిన కరెక్ట్ సైజ్ అనేది పెనిట్రేట్ అయిపోతుంది. సో దట్ దాని ద్వారా సెల్స్ అనేవి రీజనరేట్ అవుతూ ఉంటాయి, రీజనరేట్ మళ్ళీ రీవర్క్ అనేది స్టార్ట్ అవుతుంది. సో మీరు ఇలాగా మార్నింగ్ అండ్ ఈవినింగ్ ఎవ్రీడే చేసుకోవాలి. అలాగే మీకు కంప్లీట్ గా చాలా మంది లాంగ్ టర్మ్ డయాలసిస్ లో ఉన్న పేషెంట్స్ కి యూరిన్ అవుట్పుట్ కంప్లీట్ గా బంద్ అయిపోతుంది. సో కంప్లీట్ గా బంద్ అయిన వాళ్ళకి యూరిన్ అనేది డ్రాప్స్ గా స్టార్ట్ అయిపోతుంది. సో నేను డైరెక్ట్ గా ప్రాక్టికల్ గా చేశాను అండ్ ఇట్స్ వర్కౌట్ థియరీ. మేడం కిడ్నీ ఫెయిల్ అయిన వాళ్ళు కూడా మళ్ళీ రీవర్కింగ్ చేసేటట్టు ఒక మంచి థెరపీని అయితే మన ప్రేక్షకుల కోసం తెలియజేశారు. అంటే ఇంతవరకు ఎవరు చెప్పలేదు. బట్ కంపల్సరీ మన ఈ ప్రాబ్లం ఉన్న వాళ్ళు కంపల్సరీ పాటిస్తారని ఆశిద్దాం మేడం ఈ థెరపీని. డాక్టర్ని కూడా కన్సల్ట్ అవుతారని చెప్పేసి థ్యాంక్ యూ మేడం. థ్యాంక్ యూ.